บาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจั๋นทร์ตี้ 12 เดือนกรกฎาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 10 เหนือ เดือน 8 ใต้ ขึ้น 3 ค่ำ เป๋น 10 ต้น วันนี้เป๋น 10 ต้นนะ ขึ้น 3 ค่ำ แล้วก็วันนี้เป๋นวันดี วันอมฤตโชค วันราชาโชค และก็วันชัยโชคนะ ญาติโยม เป๋นวันดี เป๋นวันจั๋นทร์ เป๋นวันมหาเสน่ห์ และก็เป๋นวันคล้ายวันประสูติของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 วันจั๋นทร์ วันนี้รายการของตางวัดและก็ตางก๋านทำบุญก็จะมีสองตี้ ญาติโยมนะ ตี้สำนักสงฆ์บ้านเด่นหลวง ก็จะมีก๋านถวายศาลาอเนกประสงค์ และก็สืบจะต๋า รักษาก๋านเจ้าอาวาส เดี๋ยว 9 โมงอาตมาก็จะได้ไปร่วมในก๋านทำบุญตี้สำนักสงฆ์บ้านเด่นหลวง ก็ทำพิธีเสร็จยกจ้อฟ้าศาลาอเนกประสงค์เรียบร้อยแล้ว เปิ้นก็จะได้ถวายปิ่นโตนะ ญาติโยมนะ ถวายปิ่นโตกลับมาฉันตี้วัด กลับมาฉันตี้วัด แล้ววันนี้ตี้วัดพระบาทอุดมก็จะมีก๋านบรรพชาอุปสมบท บวชตุ๊เจ้าพระสงฆ์ โครงก๋านบวชเปื้อขัดเกลากิเลสก่อนเข้าพรรษา มีทั้งหมดหกท่านด้วยกั๋นนะ หกท่านตี้จะบวชวันนี้เวลาบ่ายโมงตรง ก็คือมีนายหมอก วงศ์ขัด อันนี้อยู่บ้านห้วยงูนอก หมู่ 4 ตำบลสันทราย อำเภอฝาง จังหวัดเชียงใหม่ นี่ก็ ถัดนั้นมาก็มีนายธีรชัย สุวรรณ บ้านสันทรายคลองน้อย หมู่ 6 เวียงฝาง อำเภอฝาง จังหวัดเชียงใหม่ ถัดนั้นมาก็มีนายเรืองโรจน์ ยาสมุทร บ้านต้าสะแล ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ ถัดนั้นมาก็มีนายธนาธร ทิพย์ปัญญา บ้านปางสัก ตำบลแม่สูน อำเภอฝาง จังหวัดเชียงใหม่ และสุดท้ายก็คือนายประพันธ์ สมมอย บ้านห้วยงูนอก อำเภอฝาง จังหวัดเชียงใหม่ ซึ่งเป๋นเจ้าหน้าตี้ดูแลวัดพระธาตุศรีมหาโพธิ์องค์พระใหญ่ ก็จะบวชวันนี้ห้ารูปด้วยกั๋น ห้ารูปด้วยกั๋น ป้อแม่ปี้น้องญาติโยมตี้เป๋นญาติเป๋นปี้เป๋นน้อง ฮู้จักมักคุ้นกั๋น มาร่วมอนุโมทนาเน่อ บ่ายโมงร่วมอนุโมทนา ก็ใส่บาตรพระใหม่ พระใหม่ออกจากอุโบสถแล้ว เฮาก็เอาปัจจัยใส่บาตรพระใหม่ เพราะว่าก๋านจะบิณฑบาตนั้น ต่อไปก็เป๋นโอกาสยาก พระจะได้จ๋ำพรรษา แล้วก็ตี้บนวัดพระธาตุศรีมหาโพธิ์ วัดพระเจ้าหลวงสามรูป แล้วก็ปฏิบัติธรรมอยู่ตี้วัดพระบาทอุดมสองรูป บวชห้ารูปนี่แยกกั๋นอยู่ นี่แจ้งหื้อญาติโยมต้านสาธุชนตังหลาย และก๋านไปนะก็เตรียมแมสเตรียมตะข่าย ตี้จริงตางวัดก็จะได้เตรียมไว้นะ แมสปิดปากปิดจมูก แล้วก็เจลล้างมือ คัดกรอง ก็ได้เตรียมความพร้อมไว้นะ ญาติโยมไปตี้วัดก็เฮาบ่นั่งใก้ชิดกั๋น เนี่ยจะเริ่มพิธีตั้งแต่บ่ายโมงเน่อ บ่ายโมงตรง แล้วก็ก๋านสืบจะต๋าถวายยกยอดฉัตรตี้วัดสำนักสงฆ์เด่นหลวงก็ 9 โมง 9 โมงตรง 9 โมงเกิ่งอย่างจ๊า 10 โมงเกิ่งก็เสร็จพิธี อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลายฮับทราบมา ณ โอกาสนี้ พร้อมกั๋นนี้ต้องขออนุโมทนาบุญกุศลเจตนาญาติโยมตี้ได้ไฮ่ได้ฮอมนะ ได้ไฮ่ได้ฮอม สร้างพระธาตุพระบาทของวัดพระบาทอุดมนะ พระธาตุวัดพระบาทอุดมก็คือมีกิตติการกิตตินะ กิตติการกิตติ ร่วมทำบุญอยู่ 200 บาท ป้อศีลแม่จันตา ธนาวงศ์ บ้านหมู่ 2 สันมะนาวนะ ทำบุญสันมะนาว ตำบลแม่สาว ร่วมทำบุญสร้างพระธาตุแถม 120 บาท แล้วก็นายบุญเลิศ นางสุภา หน่อคำ บ้านสันมะนาว ตำบลแม่สาว อำเภอแม่อาย ร่วมทำบุญสร้างพระธาตุแถม 221 บาท โมทนาสาธุ และก็มีป้อศีล แม่จัน ธนาวงศ์ นี่ร่วมสร้างพระ บ้านหมู่ 2 สันมะนาวแม่สองเน่อ ร่วมสร้างพระธาตุดอยนางแก้ว พระธาตุสองเมืองแหม 100 บาท ต้องขออนุโมทนากับญาติโยมตี้ได้ไฮ่ได้ฮอม สร้างเจดีย์ สร้างพระธาตุ บูรณะของเก่าดั้งเดิมตี้วัดพระบาทอุดม ก็ก่ำลังดำเนินก๋านอยู่ในขณะนี้ โมทนาสาธุญาติโยม สร้างหื้อมันมั่นคงแข็งแรง เป๋นตี้กราบตี้ไหว้ สืบสานเจตนารมณ์ของครูบาอาจ๋ารย์ตี้เปิ้นบูรณะก่อสร้างมาก่อน เปื้อเป๋นก๋านยึดถือ เป๋นก๋านสร้างหลักฐานไว้ในพระพุทธศาสนา พระธาตุถือว่าเป๋นสิ่งศักดิ์สิทธิ์ ใผคนไหนสร้างพระธาตุได้ก็จะทำมีอายุ ยั่งยืนนาน แล้วก็มียอดพระธาตุชี้ขึ้นไปบนฟ้า สำหรับยอดพระธาตุเนี่ย ยอดธาตุนี่นะ ก็มีหลวงพ่อท่านพระครูอดุลธรรมโสภิต วัดปทุมวาสหนองบัว รองเจ้าคณะอำเภอฝาง เปิ้นปรารภว่าจะเป๋นเก๊าเป๋นประธานนะ เป๋นเก๊าเป๋นประธานยอดพระธาตุ ใผใค่ไฮ่ใค่ฮอมยอดพระธาตุ เฮาก็ไปจุตี้หลวงพ่อพระครูอดุลธรรมโสภิต รองเจ้าคณะอำเภอฝาง ส่วนก๋านปิดทองนะ ปิดทองระฆังคว่ำตี้ต่อขึ้นไปเถิงจะยอดพระธาตุตั้งนั้น ต้านเจ้าคุณพระราชกิติสุนทร ตี้ปรึกษาเจ้าคณะภาค 7 เปิ้นบริจาคทองคำเปลวมาแล้ว 10,000 แผ่น นี่เฮาก็ช่วงท้ายแล้ว ญาติโยมใผจะปิดทอง เฮาก็จะประกาศประชาสัมพันธ์ สำหรับพระเจ้าประสงค์ตี้ได้ไฮ่ได้ฮอมมาแล้วก็มีท่านพระครูวิจิตรกรรมโกศล รองเจ้าคณะอำเภอฝางวัดหนองยาว 10,000 บาท ท่านพระครูขันติสราภิรักษ์ อยู่เจ้าอาวาสวัดสระนิคมหนองตุ้น เจ้าคณะตำบลเวียงเขต 1 บริจาคแล้ว 10,000 บาท ท่านพระครูวิบูลย์สุวัฒนาภรณ์ เจ้าอาวาสวัดศรีดอนชัย เจ้าคณะตำบลเวียงเขต 3 ได้ร่วมทำบุญมาแล้วจ๋ำนวน 5,000 บาท ต้องขออนุโมทนา โมทนามา ณ โอกาสนี้ นี่เป๋นหลักเป๋นส่วน และสำหรับดินกี่อิฐนั้นก็ได้ฮับเมตต๋าจากพ่อหนานคำปัน ตูบดี อิฐคำปันบ้านแม่ฮ้าง 10,000 ก้อน แล้วก็คุณทิพย์ คุณอำนวยโกช่วย โรงงานทิพย์อำนวยบ้านแม่ฮ้าง 6,500 ก้อนนะ ญาติโยม นี่ก็สำหรับญาติโยมตี้เป๋นเจ้าของโรงงานบ่าดินกี่ ก็ถ้าจะไห้จะฮอมก็ติดต่อคุณทิพย์โกช่วยเน่อ ประธานชมรมปั้นดินกี่บ้านแม่ฮ้าง แล้วก็เอามาร่วมกั๋นได้ ต้องใจ๊ดินกี่นัก เป๋นแสนนะ ญาติโยม เป๋นแสน เพราะว่าจะต้องพอกองค์เก่าก่อองค์เก่าขึ้นไปเป๋นจั๊นเป๋นจั๊น หื้อมันมั่นคงแข็งแรง เปื้อจะได้เป๋นปูชนียสถานอันสำคัญตี้กราบไหว้สักการะบูชาของเราชาวพุทธลูกหลานในวาระโอกาสต่อไป ญาติโยม วันนี้ก็จะได้นำหลักธรรมะมาฝาก หื้อแก่ญาติโยมทางสุขใจ๋ วันนี้เอาอสรพิษปลอมร่าง อสรพิษก็พิษ มันปลอมร่าง ปลอมร่างอย่างใด นี่ญาติโยมก็ลองฟังเน่อ อสรพิษปลอมร่างเนี่ยหมายความว่าอย่างไร เปิ้นบอกว่าอันความสุขแบบโลกีวิสัยนั้น บ่ใจ้ความสุขในตั๋วเอง แต่มันจ๋ำเป๋นอย่างยิ่งตี้จะต้องอาศัยสิ่งภายนอกเข้ามาช่วย ต้องมีเหยื่อ คือรูปงาม เสียงไพเราะ กลิ่นหอม เป๋นต้น มาป้อนความใคร่ ความอยากในใจ๋ ความสุขแบบนี้จึงเกิดมีขึ้นได้ แต่ในยุคสิ่งตี้บำเรอกามก่ำลังเจริญ คนเฮาก็หลงใหลใฝ่ฝันไปกับสิ่งเหล่านั้น ความสุขของเขาจึงแขวนย้อยอยู่กับรูปงาม อยู่กับเสียงไพเราะแห่งเสียง อยู่กับกลิ่นหอมยวนใจ๋ อยู่กับรสอันซาบซึ้งตึงจิต อยู่กับสิ่งสัมผัส ความร้อนเย็นอ่อนแข็งเหล่านั้น ยิ่งได้ป้อนเหยื่อเข้าไปหื้อแก่ความใคร่มากเพียงใด กามกิเลสก็โตวันโตคืนยิ่งขึ้นไปมากเปียงเต้าอั้น แล้วใผเล่าตี้จะมาเป๋นหลักประกั๋น เปื้อหื้อสิ่งบำเรอเหล่านั้นอยู่กับเฮาตลอดไป บ่มีใผตี้จะมาก๋ำจัดขอบเขตแห่งความใคร่ ว่ามีความสิ้นสุดเพียงใดเต้าอั้น จะมีอะหยังมาเปิดประตู๋อันกว้างใหญ่ของความหื้ออิ่ม ความเต๋มบ่มีเลย เขาจะต้องกระเสือกกระสนดิ้นรนขนขวายหาความสุขจากกามต่อไป อย่างลืมหูลืมต๋าบ่ขึ้น เขาจะต้องตกเป๋นเหยื่อของความใคร่ต่อไป แน่นอนเหลือเกิน ชีวิตของเขาจะต้องระหกระเหิน จะต้องถูกโขกสับ จากกามวัตถุอันเต๋มไปด้วยความสับปับเหลวไหล เขาก็จะต้องถูกแผดเผาเพราะกาม จ๋นชีวิตไหม้เกรียมไป ถ้าเขามีสิ่งบำเรอกามคือรูปงาม เสียงไพเราะ และกลิ่นหอมเป๋นต้น เป๋นจ๋ำนวนพันจ๋ำนวนหมื่น เขาก็จะได้รับความทุกข์ ความเดือดร้อน เป๋นจ๋ำนวนพันจ๋ำนวนหมื่นเช่นเดียวกั๋น ในคราวตี้มันทรยศ เจ้าของผู้เสวยกามก็หมดความสุข กามอันน่าภิรมย์ก็จะป๋ายเป๋นงูปิ๊ษนะ ฉกกัดเจ้าของ โดยปราศจากความเมตตาปราณี พิษของมันจะขยี้บดทุกสิ่งทุกอย่างตี้เป๋นส่วนดีหื้อเสื่อมเสียไป และนั่นแหละคือนรกโลกันตร์ของเขาละ กามา กาตุกา อาสีวิสูปมา เยสุ มุจฉิตาภารา เต คิรตัง นิรเย ปมัปปิตา สัญญาเต ทุกขิตา กามทั้งหลายเป๋นของเผ็ดร้อนประดุจอสรพิษ เป๋นสิ่งตี้คนหลงผิด ลุ่มตั๋วลงหมดอยู่หมกหมู่อยู่กับมัน อย่างบ่มีวันตี้ลืมหน้าลืมต๋าอ้าปาก เขาก็ต้องลำบากเพราะถูกแออัดอยู่กับภาวะตี้เลวๆ เป๋นตุ๊กข์เปื้อนร้อนอยู่นานเต้านาน อันนี้เป๋นเถรีกถาขุททกนิกาย เป๋นภาษิตตี้พระพุทธเจ้าได้ตรัสว่า กามเนี่ยเป๋นอสรพิษ กำว่ากามก็คือกามคุณห้า รูป เสียง กลิ่น รส โผฏฐัพพะ ญาติโยม สิ่งเหล่านี้มันเป๋นอสรพิษตี้เฮาได้สัมผัส บางคนก็ทุกข์ทนทรมานกับอสรพิษเหล่านี้นะ ผิดหวัง ญาติโยม ผิดหวัง แล้วผิดหวังเนี่ยก็บ่เข้าหาธรรมะ บ่สนใจ๋ธรรมะ ไปทำลายตั๋วเก่า ญาติโยมเน่อ ไปแขวนคอต๋าย กิ๋นยาต๋าย โดดตึกต๋าย เข้าใจ๋ตั๋วเองว่าทำหื้อเกิดตุ๊กข์ ตี้จริงตั๋วเก่านี่บ่ใจ้ทำหื้อเกิดตุ๊กข์นะ เข้าใจ๋ผิดกึ๊ดอย่างนั้น ตี้ทำหื้อเกิดตุ๊กข์นั้นก็คือกิเลสตี้เฮาเลี้ยงจรมาอาศัย เข้าใจ๋ว่าตั๋วเฮาทำหื้อเกิดตุ๊กข์ เฮาบ่ได้ฆ่าถูกตั๋ว ต้องฆ่าต้นเหตุ ว่าต้นเหตุมันเกิดมาจากอะหยัง เกิดอะหยังตี้เฮาไปตุ๊กข์ไปร้อน เดือดร้อนวุ่นวาย ทำลายตั๋วเก่าอย่างเนี้ย ญาติโยม บางคนก็ไปเปิ้งเหล้าเปิ้งยา หัวปกหัวปำ แล้วก็เอาเข้าๆ เป๋นคนเสียสติสตังค์ไป ว่าบ่ฮู้เรื่อง ญาติโยม ว่าบ่ฮู้เรื่อง ตี้เหตุเกิดเหตุเพศภัยตึงวันนี้ โอ้ น่าสมเพชเวทนา บางคนฆ่าบิดามารดา ด่าป้อด่าแม่ ทำลายเปื้อนฝูง ทำลายครอบครัวของตนเอง เป๋นบ้านแตกสลายขาด เพราะเฮาบ่เข้าใจ๋ชีวิต ถูกอสรพิษเข้าครอบงำเรือนร่าง ทั้งก๋ายทั้งใจ๋เฮาเนี่ย อสรพิษก็คือสิ่งตี้ชั่วร้าย คือกามคุณห้าเนี่ย รูป เสียง กลิ่น รส โผฏฐัพพะ หนีเหล่านี้ไปบ่ป๊น ญาติโยม หนีรูปสวยรูปงาม หนีเสียงเพราะ หนีรสอร่อย หนีสิ่งสัมผัสไปบ่ป๊นได้เนี่ย เมื่อบ่ป๊นได้ เฮาก็ตกเป๋นทาสของมัน เมื่อไปตกเป๋นทาสของมัน จมปักอยู่อย่างนั้นน่ะ ญาติโยม ก็ไปทำลายตั๋วเองตั๋วเก่า เสียดายชีวิต แต่ชีวิตตี้ป้อแม่ได้กำเนิดเกิดมา ออมเปาะออมปอย เลี้ยงดู ป้อนข้าวป้อนน้ำ หื้อนม หื้ออะหยังทุกสิ่งทุกอย่าง หงำเหงือก ไปทำลายตั๋วเองตั๋วเก่า บ่นึกเถิงป้อ บ่นึกเถิงแม่ บ่นึกเถิงตี้คนตี้มีอุปการะคุณ เนี่ย ญาติโยม นี่สำคัญ แล้วก็เป๋นบาปเน่อ เป๋นบาปมหันตโทษ เฮาได้ต๋ายละจากโลกนี้ไปนะ ไปตกนรก ยังบ่ขึ้นนรกเนี่ย มันมีตางสองแพร่ง ตางเส้นนี้ไปตางเส้นนรก ตางเส้นนี้ตางไปขึ้นสวรรค์ จายมพิบาลก็มาเปิดประวัติดูนะ ประวัติดู มันได้ทำอะหยังไว้พ่อง ต๋อนตี้เกิดเป๋นมนุษย์เป๋นคน เปิด ถ้าได้ทำความดี เปิ้นก็จดใส่ยอดต๋านลานคำ ถ้าได้ทำความชั่วก็จดใส่หนังสุนัขหนังหมา เนี่ย ญาติโยม อ้าว ไปตางนรก ไปเส้นนี้เน่อ เปิ้นก็ผลักไปตกนรกหมกไหม้ ไปเป๋นสัตว์นรก ไปเป๋นสัตว์เดรัจฉาน ไปเป๋นอสุรกาย ภูตผีปีศาจ ไปเป๋นเปรต ญาติโยมนะ อันนี้ได้ทำกรรมชั่ว ยิ่งเฮาไปฆ่าตั๋วต๋ายเนี่ย ถูกจองจ๋ำนักเข้า เปิ้นหื้อเกิดมาเป๋นมนุษย์อะ มนุษย์นี่มีโอกาสได้มาสร้างสมคุณงามความดี โอ้ บ่เต้าแต่นั้น ได้ไปทำลายตั๋วเองตั๋วเก่า จ๋ำเป๋นก็จะต้องถูกนรกถูกจองจ๋ำไป อันนี้สำคัญมาก ฝากไว้หื้อญาติโยมต้านตังหลายได้กึ๊ดพิจารณาว่า อสรพิษคือความชั่วร้ายตางก๋าย ตี้มาครอบคลุมทั้งเป๋นความโลภ ความโกรธ ความหลง อยู่ในกามคุณห้า รูป เสียง กลิ่น รส โผฏฐัพพะเนี่ย เ ป๋นเรื่องสำคัญ เฮาจะต้องใจ๊สติพิจารณา อยู่อย่างใด ก๋านดำเนินชีวิตเฮาจะมีความสุขถูกต้อง อันนี้ฝากไว้ ฝากไว้หื้อแก่ญาติโยมต้านสาธุชนตังหลาย วันนี้ก็ได้มาปะมาปบ ญาติโยมต้านสาธุชน ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ตังเจียงใหม่ ตังคลื่นสีขาวบอกว่าหลวงป้อก็ต้องเหลือเวลาไว้สัก 4-5 นาที เปื้อจะได้ฟังเพลงพ่องอะหยังพ่องสรุป เปิ้นตังปู๊นเปิ้นจะตัดเวย ตัดออกอากาศเวย ก็ต้องขออภัยกับญาติโยมผู้ฟังทุกท่านว่าวันนี้ได้มาปะมาปบเพียงเต้าอี้ก่อน ก็ขอความสุข ความเจริญ ความรุ่งเรือง ความวัฒนาถาวร จงบังเกิดมีขึ้นกับญาติโยมต้านสาธุชนตังหลาย คือต้านตุลุงสาธุชนตังหลายจงประสบสุขโชคดี มีอายุมั่นขวัญยืน ปราศจากสรรพทุกข์โศกโรคภัยตังหลายตังปวง รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุข